সংস্কার চলিত বর্ষর দশম শ্রেণী বা ম্যাট্রিক পরীক্ষা পাই সরকার গোটে ইম্পর্ট্যাট ডিসন নেই সেই বিষয়ে আজ আপনার কিন্তু এটি উপস্থিত আছি আপনাদের জাঁনি গত দুই বর্ষর অধিকা সময় ধরে করোনা মহামারী যোগ আমার ওষা নু ভারত নু সারা বিশ্ব সিভিলি আফেক্টছি আমার কাল ভিতরে আমি প্রথম থান পাই এক মারাত্মক রোগর সম্মুখীন হয়েছে এবং গত দুই বর্ষে তিন তিনটি কোভিড রেভর আমি সম্মুখীন হয়েছে এবং মানসিক শারীরিক এবং অর্থনীতি যথেষ্ট ভাবে প্রভাবিত করেছি আমার রাজ্যের ছাত্র সমাজ महामारी कवलरू मुक्त पाठपढ़ा को यहाँ जथेष्ट भावे प्रभावित गरिह छात्र सबु छे गत दुई वर्ष होला गति अनेक पहिला स्कुल एवं लॉकडाउन शटडाउन इत्यादि जो स्कुल अधिकांश समय बन्द रह অনেক পিলা তাৰ মানসিক ভাৰসাম্যৰৈন পিলা সৰ্গকুৰাই আপোন জানিচ গত বৰ্ষ গত শিক্ষাবৰ্ষৰে দুই হাজাৰ কোডিয়ে একৈশ মচহ শিক্ষাবৰ্ষৰে কৰনাৰ প্ৰকোপ বহুত বঢ়িব আমাৰ দশম শ্ৰেণী যাট্ৰিক পৰীক্ষা হু তাহি পাৰ নে নূত মূল্যায়ন পদ্ধতি বা ଅଲଟରନେଟିଭ୍ ମେଥଡ଼ ଅଫ୍ ଆସେସମେଣ୍ଟ ଦ୍ୱାରା ଆମେ ପରୀକ୍ଷା ଫଳ ପ୍ରକାଶ କରିଥିଲୁ ଏହି ବର୍ଷ ଦୁଇହଜାର ଏକୋଇଶ ଏବଂ ବାଇଶ ଶିକ୍ଷାବର୍ଷରେ ବର୍ତ୍ତମାନ ପରିସ୍ଥିତିରେ ସାମାନ୍ୟ ଉନ୍ନତି ହୋଇଛି ଏବଂ ଶ୍ରେଣୀଗୃହରେ ଯେଉଁ ଶିକ୍ଷାଦାନ ବ୍ୟବସ୍ଥା ମଧ୍ୟ ତାହା କିଛି ମାତ୍ରାରେ ଏ ବର୍ଷ କରାଯାଇପାରିଛି ପାଖାପାଖି ସିକ୍ସଟି ଟୁ ସେଭେଣ୍ଟି ପରସେଣ୍ଟ ପିଲା ହାଇସ୍କୁଲରେ दशम श्रेणी शिक्षादान गरेको क्लास अटेंड अटेन्ड गर्ुन्छ एसबुको आखिआग रि एबर्षर मैट्रिक परीक्षा पूर्व गरेको पूर्वहरू तरफु आमे माध्यमिक शिक्षा परिषद को अनुरोध गराइला समस्तेक होल्डर म सहित डिस्कशन गरि गोटे मेथड बाह्रको किभरि एबर्षर दशम श्रेणी परीक्षा ଏବଂ ତାର ମୂଲ୍ୟାୟନ ଇତ୍ୟାଦି କରାଯାଇପାରିବ ସେଥିପାଇଁ ମାଧ୍ୟମିକ ଶିକ୍ଷା ପରିଷଦ ତରଫରୁ ଛାତ୍ରଛାତ୍ରୀ ଶିକ୍ଷକ ସମାଜ ଶିକ୍ଷକ ସଂଗଠନର ସଦସ୍ୟ ଅଭିଭାବକ ଅଭିଭାବକମାନଙ୍କର ଯେଉଁ ସଂଗଠନ ଅଛି ତା ଛଡ଼ା ବିଭିନ୍ନ ଶିକ୍ଷା ବିଭାଗର ପଦାଧିକାରୀ ଏବଂ ଶିକ୍ଷାବିତ୍ ଓଡ଼ିଶାର ମାନ୍ୟଗଣ୍ୟ ଶିକ୍ଷାବିତ୍ମାନଙ୍କ ସହିତ ବିସ୍ତୃତ ଭାବରେ ଏ ବିଷୟରେ ଆଲୋଚନା କରାଯାଇଛି କିଭଳି ଏ ବର୍ଷର দশম শ্ৰেণী পৰীক্ষা এল্যাংকন ইত্যাদি কৰাস ষ্টেক হোল্ডৰ যুঁজ ডিছকচন কৰা হ'ল অনেক গুড়ি উপাদে মতমত সেনেকৈ যথা আছেমেণ্ট টু পৰীক্ষা নিহাতি ভাৱে এইবাৰৰ কৰিব দৰকাৰ অফলাইন মোডৰে মৰীক্ষা হ'ব দৰকাৰ ତା ଛଡ଼ା ଦିନକୁ ଦୁଇଟି ବିଷୟ ପରୀକ୍ଷା ନକରି ମାତ୍ର ଗୋଟିଏ ବିଷୟ ପରୀକ୍ଷା କରାଯାଉ ଏବଂ ଶୀଘ୍ର ଦଶମ ଶ୍ରେଣୀ ପରୀକ୍ଷାକୁ କମ୍ ଦିନ ଭିତରେ ସମାପ୍ତ କରାଯାଉ ତା ଛଡ଼ା ଯେହେତୁ ବର୍ତ୍ତମାନ ଖରାଦିନ ଆସିଯାଇଛି ସବୁ ପରୀକ୍ଷା ସକାଳ ଆଠଟାରୁ ଆରମ୍ଭ କରାଯାଉ ତା ଛଡ଼ା ଯେଉଁ ପାଠ୍ୟ ଖସଡ଼ା ବା କୋର୍ସ କାରିକଲମ୍ ଯେଉଁଟା ବର୍ତ୍ତମାନ ପାଠପଢ଼ା ଚାଲିଛି ଅଫ୍ଲାଇନ୍ ମୋଡ଼୍ରେ जहाँ जनापड़े जेहेतु मार्च पंद्रह तारीख सुधा प्राय सरी आसब तेणु समस्ते सजेसन देप्रिलस शेष सप्ताह मैट्रिक परीक्षा करिया करने सब मतामत करे आधारको छात्र छात्री अभिभावक शिक्षक समाज समस्त मतामत को आधार करे सरकार डिसाइड कर समेटिव आसेसमेंट टू परीक्षा एवर्ष कर ଏବଂ ସେଇଟା ସମସ୍ତଙ୍କ ପାଇଁ ବାଧ୍ୟତାମୂଳକ ରହିବ ଗତ ଦୁଇ ବର୍ଷର କରୋନା ମହାମାରୀରେ ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କର ପାଠପଢ଼ାର ସ୍ଥିତିକୁ ଦୃଷ୍ଟିରେ ରଖି ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କ ଉପରେ ପରୀକ୍ଷାର ଚାପ ଅଧିକା ସୃଷ୍ଟି ନ କରିବା ପାଇଁ ସରକାର ପରୀକ୍ଷା ସମ୍ବନ୍ଧରେ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ନିଷ୍ପତ୍ତି ନେଇଛନ୍ତି ଏବଂ ତିନି ପ୍ରକାର ମେଥଡ଼ରେ ପିଲାଙ୍କର ମୂଲ୍ୟାଙ୍କନ କରିବା ପାଇଁ ନିଷ୍ପତ୍ତି ନେଇଛନ୍ତି ତା ବିଷୟରେ ମୁଁ ডিটেলছৰে আপোনাক কয় যে ৰাজ্য চৰকাৰ শিক্ষা পৰিষদ নিচিনা তা হ'ল মাধ্যমিক শিক্ষা পৰিষদ দ্বাৰা চমেটিভ আছেমেণ্ট টু পৰীক্ষা কৰাতামূলক হ'ব যথা সম্ভৱ পৰীক্ষাগুড়িক নিজ স্কুলে কৰা ছাত্ৰ ছাত্ৰী মানুহ সাহায্য কৰিব বেছি দূৰ যেমি যাব পাৰিব নে নিজ স্কুলে কৰা এটা পৰিচালনা কৰিব অ বিদ্যালয়ৰ শিক্ষক মানে নিয়োজিত হে আৱশ্যকস্থ যদি কোন কাৰণ বিদ্যালয়ৰে পৰীক্ষা নিজ বিদ্যালয় পৰীক্ষা কৰা নিকটতম বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী মানুহ পৰীক্ষা দিব সুযোগ দিয়া যাব ত বিষয়ে মাধ্যমিক শিক্ষা পৰিষদ ডিটেইলড গাইডলাইন প্ৰস্তুত কৰে মই আওথৰে কৈদে যথা সম্ভৱ পৰীক্ষাগুড়িক নিজ স্কৰে্য চৰকাৰ ব্যৱস্থ কৰবে বিগত দুই বৰ্ষৰ কৰোনা স্থিতিক বিচাৰক ছাত্ৰ ছাত্ৰী মানৰ হিতক দৃষ্টিৰে ৰখি পৰিষদ নিম্নলিখিত তিনি গোটেই পদ্ধতিৰে পৰীক্ষা ফল নিৰ্ধাৰণ কৰো পদ্ধতিৰে ছাত্ৰ বা ছাত্ৰী অধিকা মাৰ্ক ৰখিবাইনাল মাৰ্ক বুলি ধৰা যাব এই তিনিটি পদ্ধতি মধ্য প্রথম দুইটি পদ্ধতি হাওড়ি বিকল্প মূল্যায়ন পদ্ধতি বা অল্টরনেট মেথড অফ এবং তৃতীয় পদ্ধতিটি হচ্ছে পরিষদ দ্বারা বর্তমান যে ন মূল্যায়ন পদ্ধতি বা স্কিম অফ আসেসমেট পরিষদ দ্বারা স্থির করা যাই সে অনুসারে ফল নির্ধারণ হব মু আপনার তিনটি যাক মূল্যাঙ্কন পদ্ধতি বিষয়ে ডিটেলস্র কুচি প্রথম পদ্ধতি হচ্ছে য' সমেটিভ আছেছমেণ্ট ৱান যোন গত বৰ্ষা হৈছিল সমেটিভ আছেমেণ্ট ৱান ইণ্টৰনাল আছেমেণ্ট ইয়াৰ ৱেটেজ কু দুণ কৰি পৰীক্ষা ফল নিৰ্ধাৰণ কৰাতি অনুসাৰে এই যেতিভ আছে টু যোন এপ্ৰিল মাছ শেষ সপ্তাহে যি পৰীক্ষা হ'ব তাৰ ৱেটেজ কু দুণ কৰাীক্ষা ফল নিৰ্ধাৰণ কৰা তৃতীয় পদ্ধতি অনুসাৰে যিষদৰ য'ত ନୂତନ ମୂଲ୍ୟବାନ ପଦ୍ଧତି ହେଇଛି ଇଣ୍ଟରନାଲ୍ ଆସେସମେଣ୍ଟକୁ ଟ୍ୱେଣ୍ଟି ପରସେଣ୍ଟ ସମେଟିଭ୍ ଆସେସମେଣ୍ଟ ୱାନ୍ ଯେଉଁଟା ହେଇଥିଲା ଗତବର୍ଷ ତାକୁ ଥାର୍ଟି ପରସେଣ୍ଟ ଏବଂ ସମେଟିଭ୍ ଆସେସମେଣ୍ଟ ଟୁ ଯେଉଁଟା ଏପ୍ରିଲ ମାସରେ ପରୀକ୍ଷା ହେବ ତାକୁ ଫିଫ୍ଟି ପରସେଣ୍ଟ ବେଟେଜ୍ ଦିଆଯାଇ ପରୀକ୍ଷା ଫଳ ନିର୍ଦ୍ଧାରଣ କରାଯିବ ପ୍ରତ୍ୟେକ ଛାତ୍ରଛାତ୍ରୀଙ୍କର ପରୀକ୍ଷା ଫଳ ଉପରୋକ୍ତ ପଦ୍ଧତିରେ ନିର୍ଦ୍ଧାରଣ କରାଯିବ ଏବଂ ଯେଉଁଥିରେ ସେମାନେ ସର୍ବାଧିକ ନମ୍ବର ରଖିବେ ତାକୁ ତାଙ୍କର ଫାଇନାଲ୍ ରେଜଲ୍ଟ ବୋଲି ଧରାଯିବ মই আওেৰে তিনিটিয়াক পদ্ধতি বিষয়ে কৈদে প্ৰথম পদ্ধতি হ'ব সমেটিভ আছেমেণ্ট ৱান আৰু ইণ্টাৰনাল আছেমেণ্টৰ ৱেটেজকু টু টাইমছ কৰক দ্বিগুণ কৰি পৰীক্ষা ফল নিৰ্ধাৰণ কৰাতি হ'ব সমেটিভ আছেমেণ্ট টু যোন এপ্ৰিল মাছ লাষ্ট ৱিক্ৰে হ'ব তাক ডবল কৰা যায় পৰীক্ষা ফল বা মাৰ্কিং কৰা তৃতীয় পদ্ধতি হ'ব পাৰিদৰ য' নূতন মূল্যায়ন পদ্ধতি যে করাছি ইন্টার্নাল আসেসমেটর ওয়েটেজ টোয়েন্টি পরসেট সমেটিভ ওয়ান রসেসমেট্র এবং সমেটিভ টু রিফ্টি মার্কিং করা তিনটি যাক মার্কর ছাত্রছাত্রী সবুঠু অধিক যে পদ্ধতি রার্ক রহব তা ছাত্র ছাত্রী ফাইনাল রেজল্ট বলে ধর মাধ্যমিক শিক্ষা পরিষদ দ্বারা পরিচালিত চলিত বর্ষর হাইস্কুল সংস্কৃত মাধ্যম এবং রাজ্য মুক্ত বিদ্যালয় পরীক্ষা আসন্তা মাস আসন্িল অনতিশ রা ছ মে দুই হাজার বাইশ ভিতরে শেষ করার স্থির করা আশা করছে এই যে তিনোটি অল্টারনেট পদ্ধতি রাজ্য সরকার বা মাধ্যমিক শিক্ষা পরিষদ স্থির করেছেন এবং এই পদ্ধতিতে পরীক্ষা করা সর্বোচ্চ নম্বর যে পদ্ধতিতে আসব তাকে ছাত্রছাত্রী মার্ক বলে ধর ফাইনাল রেজল্ট বলে ধর এই পদ্ধতি দ্বারা মুুচি সমস্ত ছাত্রছাত্রী উপকৃত হবে এবং যে দ্বন্দ্ব রয়ে আসছিল ছাত্র ছাত্রী মন রে অভিভাবক মনরে শিক্ষক মানরে তাহা দূর হয়ে ধন্যবাদ নমস্কার